ทอดปลาดุกจ้ะพี่น้องจ้า ทอดปลาเตรียมสิผัดเผ็ดให้ลูกๆกินยามแลงจ้ะพี่น้อง ปลาดุกที่ป้าบัวไปตลาดซื้อมาเมื่อเช้านี่แหละจ้ะ ทอดเตรียมสิผัดเผ็ดพี่น้อง ป้าบัวสิบ่ทอดให้เหลืองปานใดดอกจ้ะ ทอดประมาณนี้ ทอดตอนผัดมันสิบ่ได้แข็งเกินไปนะพี่น้อง เป็นอันว่าทอดเสร็จพี่น้องจ้า เตรียมรอผัด สบายดียามแลงเด้อจ้าพี่น้อง สบายดีกันเบิดสุผู้สุคนเด้อจ้า ยินดีต้อนรับเข้าสู่ช่องแม่น้องบอยเด้อจ้าเด้อ แม่กะเตรียมอาหาร ส่วนลูกๆ ป้าบัวกะให้เข้าสวน แต่งสวนให้ใหม่พี่น้องจ้า ไถนาแล้วแล้ว บ่มีหยังเฮ็ดแล้ว ฝนมาสวนก็เริ่มฮก สวนครัว เดี๋ยวสิให้พ่อลูกเพิ่นจัดแต่งให้ใหม่พี่น้อง ทุกคนมันก็มาส่งคืน 5,000 พอดีเลยบรรยากาศฝนนั่น ฝนเหมือนจะตกแต่บ่ตกจ้ะพี่น้อง ครึ้มๆ พอดีเฮ็ดเวียกม่วน จ่มอีหยังเฒ่า จ่มหยัง จ่มอีหยัง จ่มอีหยัง จ่มนี่ นกถือ สบายดีพี่น้อง เรดาร์เพิ่นกางผักอันสะระแหน่ให้ป้าบัว หรือว่าผักเสริมหั่นแหละจ้ะพี่น้อง เอาไว้ให้ลูกค้ากินกับเฝอกับก๋วยเตี๋ยวเนี่ย ช่วงหน้าแล้งฝนบ่ทันได้มา ฝนบ่ได้ทันได้ตกหั้นนะ นกน้อยนั่นนะ อีสังจั่งว่ามักกะเดือกกะดอก กินจนเหี่ยน จนป้าบัวสิบ่ได้ให้ลูกค้ากิน ต้องได้กางเรดาร์เอาไว้ พอมันมีแนวกินหลายแล้วมันก็สิเลิกกินแล้วเนาะพี่น้อง ก็เลยให้พ่อน้องบอยหื้อเก็บไว้ มันฮกแฮง ส่วนลูก ทางพะโล้ในงานทางนี้ทาง ให้ถางสวนใหม่ เครือผักบ่วง เครือ มา แม่กล้วยมา เร็ว กล้ามใหญ่น้องบอย ลุย แปลงสวนให้แม่ใหม่ ไถนาก็แล้วแหละ ตัดเอาโลด งานั่นเป็นเงาอยู่งาตัดเงาปุ๊บ คนหล่อลูกแม่ น้องบิ๊ก หน้าใหญ่ใจดีได้พี่น้องเอ้ย เห็นว่าแล้วนี่ก็ได้เด้อ เออ ตัดเอาโลดต้นน่ะลูก มันขึ้นใหม่ มันมีหลายต้นอยู่ หลายต้นอยู่ มันงำกัน มันฮกปุ๊บ เครือมันมุงๆกันอยู่พี่น้อง ตอนหน้าแล้งว่างั้น ฝนบ่ทันมา ป้าบัวก็ไว้เก็บกินเองหั่นแหละ ผักบ่วงพี่น้อง ฮู้จักบ่ผักบ่วง คล้ายๆผักตำลึงหั่นแหละ อุ้ย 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 คล้ายๆตำลึงหั่นแหละ แต่บ่แม่นตำลึงหั่นนะ นี่ เออ กินแซ่บคือกันเด้อพี่น้อง ลวก น้ำพิมพ์มาทางหื้อใจ ลวกหรือว่านึ่ง เอ้ย แมงมุม บักหำน้อย โอ้โห พี่น้อง มันบ่มี น้องบิ๊กแกล้งแม่ นี่แถมหื้อ เอาบ้งมาใส่แม่ หัวแม่ย่านบ้ง โอ้ย บิ๊ก เจ้าคือเฮ็ดกับแม่แนวนี้ บ่มีดอก หัวใจแม่สิวายตาย แมงมุม เนี่ย เชื่อป้าบัวบ่พี่น้อง ยามเธออยากเล่น เธอก็เล่นแบบนี้โลดได้ เล่นหน้าตาดื้อโลดได้ อย่าพันหน้าแข้งน้องเด้ออ้าย มั่ว อันอย่าเว้าว่าแมงบง แม่บ่อยากได้ยินคำนี้ ป้าบัวที่เป็นคนที่ย่านบง โอ้ย ป้าบัวเป็นคนที่ย่านบงพี่น้อง อ้าย บอย อุ้ย ได้ไหว เฮ้ย หัวใจสิวาย ได้ไหว อย่าเฮ็ดแนวนั้นลูก ทางออก ทางออก ทางหื้อของมันเลย มันหกอยู่ในมือเขาเฮือนเขาชาน ป้าบัวปลูกถั่วพูไว้นี่ ขึ้นแล้วพี่น้อง ถั่วพลู ถั่วพลูของป้าบัว ปลูกรอฝนก็ได้ฝนอีหลีเนาะ อันนี้คือมะระขี้นก เดี๋ยวจะให้ลูกๆจัดสวนให้ใหม่ เฮ็ดข้างให้เพิ่นละ เฮ็ดข้างให้เพิ่นขึ้นละ เครือมันแก้ว เครือมันม่วง ป้าบัวสิ จักมื้อแหละ ป้าบัวสิชวนลุงพรหื้อลงไป หื้อลงไปปลูกใส่คันนาอยู่ท่งพู้นแหละพี่น้อง เพราะว่าไว้นี่ก็หึมน้ำตายแล้ว ปลูกได้แต่หน้าแล้ง อยู่แถวข้างบ้านป้าบัวนะ อ้าว โตซอย โตซอยหรือโตยุ่ง ฮะ ตัวซอยหรือตัวยุ่ง เฮ็ดหยังก็ต้องมีส่วนร่วม เนาะ เออเนาะ โอ้ย หมู่หมู่ เงียบ เอ้ย เสียงหายใจ เก็บไว้ ไว้กลางบรรณาแล้งอีก เรดาร์นั่นเฒ่าเอ้ย เพราะว่ามันนกกับมันหลายแนวกินแล้ว มันก็บ่มากินแล้วล่ะบาดนี้ อยู่ในหั้นมันเป็นผักเสริมแม่ได้น่ะลูก มุงมุงมุงอยู่นั่นน่ะ มุงหน้าน้องบิ๊กอะ ใส่บ่แม่น แม่น หนอ เอาออกเบิ่งก่อนน่ะ บ่เชื่อแม่น่ะ ตะกี้มันเป็นนั่น เห็นบ่นั่น ใส่ผักเสริม ยังเยอะเลย ไหน เป็นสะระแหน่ เดี๋ยวจะให้พี่ให้น้องเบิ่งนะ นี่ นี่ เห็นบ่ มันทึบนี่ มันทึบลงมานี่ ข้างผักมันหักลงมา โอ้ย บิ๊ก พี่น้อง ซอยป้าบัวแน่ น้องบิ๊กนะ แกล้งนะ จับขึ้นไม้นะลูก จับขึ้นนั้น เอาไปกองๆ ไว้ซะก่อน มาแล้วก็มาเฮ็ดข้างมันอีกทีหนึ่งใหม่ เคลียร์พื้นที่มันแล้ว แล้วก็เฮ็ดข้างให้มันคือเก่าได้ เพราะว่า เอมาเฮ็ดเองแล้ว เฮ็ด ตัดเครือเพิ่นออก แต่ว่าเหง้าเพิ่นยังอยู่นี่เนาะ เดี๋ยวเพิ่นก็แตกขึ้นมาใหม่แฮงแต่งาม บัดนี้มันได้ฝนแล้ว เฮ้ย แม่ง น้ำ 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 งัวเถิกคู่ของป้าบัวเนี่ย บ่เป็นเจ้าเด้อ มื้อน่ะป้าบัวเพิ่นล้างถ้วย ป้าบัวว่างัวเถิกคู่ น้องบิ๊กน้องบอยเข้าใจว่างัวอีหลี แนมพร้อมกันทั้งสองคน น้ำบิ๊ก แนมหางัว อะไร น่ะ นี่ปลาสลายเนาะ อีช้างหลายอีหลี หลายอีหลี พวกนั้น ปล่อยกระดูก อย่าเฮ็ดแนวนั้นบิ๊ก เฮ้ย มาแข่ง มาเกี่ยวเลย บ่ โอ้ เบิ่งแน่ หมากแข้งพี่น้องเอ้ย หมากเขือพวงหรือว่าแข้งนะ แต่ว่าบ่เอาแล้ว เพราะว่าหลายอยู่ หลายอยู่ เก็บไว้ก็กินบ่เบิดคือเก่าพี่น้อง เก็บไว้ หมูหมู หมูหมูมากินใบหญ้า มันสิติดคอ หมูหมูอย่า เอ้ย เอาออกมาเดี๋ยวนี้ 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 คายออกมา ติดคอแน่ๆ เลย ติดคอแน่ๆ เลยลูกข่อย หมูหมู บิ๊ก บิ๊กมาเอาออกไปไหม ยัง กินใบไม้นี่ อื่นแล้ว โอ้ย ยัง ฮะ หมูหมูคือเฮ็ดแนวนี้วะ ใช่แล้ว เอาออกจากปากน้องนะ เอาออกไหม กลืนเข้าไปแล้ว เรียบร้อย โอ้ย หมูหมูกินไปทั่วทีปติดคอเลยลูก ไปนะครับ เอานี่ ไปพักเทอมนี่ มันจะไปไหม เขาคือตัดหลายแท้ จงไว้แน่ โอ้ กล่องเลย เด็กกำลังเป็นดอกมังยมนะลูก อย่าไปเฮ็ดมันเด้อ เป็นแล้วต้นพุ้นน่ะ นั่นแหละ กินมาแล้ว ต้นนั้นมันสิงำตายได้ ถ้ามันอยู่ในคลองน้ำนะ บอย มึงเบิ่งด้วยนะ มันเลียน้ำด้วยบอย หมูหมูสิกินใบหมากแข้งบ่ได้เด้อลูก เอาน้องไปไว้ซะก่อนไป ด้านติเบิ่งแหน่กับน้องบอยเด้อ บ่ได้ถืกกันเด้พี่น้อง บ่ถืกกันกับน้องบอยนะ มึงเนี่ยนะ นะ นั่น เบิ่งนิสัยเพิ่นนะ นะ ถ้ากับน้องบิ๊กนะ ยอมจ้ะ เออ ครู ครู แม่เถื่อนด้วย เดี๋ยวก่อนนะ อย่าแย่น้อง อย่าแย่น้อง พอแล้ว เอาน้องออก น้องสิกินใบผักแข้ง โปรด ยังบ่ยอม ยังบ่ยอมน้อง ยังบ่ยอม เอาน้องออกไปลูกไป เอาน้องไปไว้กรงไว้ก่อนเด้อ แล้วมันก็เข้ามาอีก ไป หาในงัวเด้อ โอ้ย พอน้องบอยเฮ็ดคักขนาดบาดนี้ แล้ว หมดแล้ว หายจ้ะ หายไปไหนเบิดแล้ว หายไปไหนหมดแล้ว อันหยอกกันนะ หยอกกันนะพี่น้อง น้ำบิ๊กน้ำ เฮ้ย หนาใหญ่ตัวเล็ก อย่าไปแกล้งน้องหลาย น้องแฮงหนาใหญ่เหรอ เอาไว้ พอแล้วเฒ่า เจ้าจะไปหาตัดกระดึกกระดอได้ เออ ตัดตัวน่ะออก เออ นี่ก็แม่น แม่นหมดตัวนี้ แม่นอยู่ ก็อยากให้มันหลายๆ มันอุตส่าห์ใหญ่ขึ้นมาเลยเนาะ เออ ก็อย่าไปตัดมันแล้ว มันกำลังเป็นดอกนะเฒ่า ไปถุงยางไป เก็บให้โชค ฮะ เก็บเอาโลดแหละ ถุงยาง ไผสิกิน โชคนะ โชคโกเก้ บอยงัวมาบ่อย โชคป้าลุง เรียบร้อย งัวเฮาบ่ เออ หำบิ๊กไปเอางัวลงไว้ซะก่อนเถอะเจ้านะ งัวก็มา งัวเจ้าของนี่แหละจ้ะพี่น้อง ให้น้องบิ๊กลงไปเอาข้าวแลงไว้ก่อน อันนี้ก็มันสิได้แนวมันอยู่บ่ได้เฒ่าเอ้ย สลัดอิตาลีของป้าบัวนี่ว่าจ่งไว้ว่าสิเอาแนวมันนะ เพิ่งสิเป็นดอกตุ่มๆ สิบ่เหิมตายก่อนบ่น้อ หาซื้อยากพี่น้อง ป้าบัวก็เลยจ่งไว้เอาแนวมัน พอเนาะมันนี่ มันเหลือดอนเดียวนี่ เฮ็ดข้างไหม เออ ตาม เออ ตามนี่เลยข้าง เอามีด บักหำบอย เอามีดนั่นมาหนีบเอากับมีดตัดนะลูก เก็บมาแข้งมีดตัดห่ออยู่ในตู้ก๋วยเตี๋ยวแม่หั่นเด้ ง่ายกว่าได้ลูก มีดตัดน่ะหนีบกับ หนีบกับเอาโลด คือบ่พูด เอาแม่ก็ลืมว่ะ ตามนั้นเก็บไม่ได้ เก็บเลยได้แล้วบัดนี้ เพื่อจะเอาได้ โอ้ย ค่อยโล่งหูโล่งตาแน่ เมื่อกี้เฮ็ดอึมครึมอยู่เนาะ เดี๋ยวก็เคลียร์พื้นที่ น้องบิ๊กน้องบอยเคลียร์ออก เฮ็ดใหม่ สวนครัวป้าบัวพี่น้อง พากันเคลียร์พื้นที่ แล่นเร็ว ๆ เออ หัวมันน้ำก็สลัดอยู่เด้ หนาใหญ่ก็ได้ เฮ้ย เคลียร์ออก เคลียร์ออกลูก สิได้ปลูกแนวใหม่ใส่ มันบ่มี มันแก่ได้ลูก เบิ่งเด้อ คันหมากมันนั่นออกเขียวเข้มๆ นะ ถือว่ามันแก่ได้ หมากแข้งนะลูก คันมันยังขาวๆ นะ มันจังว่าอ่อน มันจังกินได้ แล้วไปเลือกกินเอง อ้ายเพิ่นสิแกล้งนะ อ้ายสิแกล้งนะ เฮ้ย ปล่อยเขาตามไทยหว่านเลยเด้ ฮะ น่านและของไทยหว่านเลย เขาไถหักคอหว่านอยู่คู่ปีแล้ว เขาเคยเฮ็ดนั่นน่ะ เขาบ่ได้ไถหดไว้คือเฮาเด้อ ไปแล้วเด้ ก็คือเก่า ไถลงใหม่ เขาฉีดยาฆ่าหญ้าเด้ เฮาผัดเฮาบ่ได้ใส่ยาฆ่าหญ้าเนาะ อาศัยว่ากินเองเนาะพี่น้อง หว่านเขาก็ได้ เฮ็ดนาหว่านก็ ลุง อันพ่อน้องบอยเพิ่นบ่ได้ใส่ยาฆ่าหญ้า เขาเห็นเราไถถมหรือหว่านไหม คนอื่นส่วนหลายเขาเจ้าก็สิใส่ ได้อยู่บ่ เออ มันขาวๆ แบบนี้นะ ถือว่ามันใส่ได้ โดย พี่น้อง เอาเป็นว่าป้าบัวก็สิเก็บภาพบรรยากาศยามแลงๆ กิจกรรมสามพ่อลูกไว้ส่ำนี้เด้อจ้าเด้อ ขอบบุญขอบคุณที่เข้ามาเบิ่งมาชมคลิป ไปยังเราบ่ฮู้นะ ของแม่น้องบอย ขอบบุญขอบคุณทุกการติดตามเด้อจ้าเด้อ ขอให้พี่น้องทุกคนมีสุขภาพแข็งแรง ร่ำรวยเงินทอง ค้าได้ขายหมาน เฮ็ดสิ่งใดทำสิ่งใดก็ให้ประสบความสำเร็จเด้อจ้าพี่น้อง สบายดีเด้อจ้า